একটু সামনে আনো। ও দেখো ধান, ও ধান একটা সিস্টেম আছে, যেন ধান দি ওটা থাকি ভাঙ্গিয়া পড়বো, পড়িয়া এই একটা ওটার ভিতরে একটা চাউলর গুঁড়া আছে, তো ইটা মেশিন থাকি ইটা চাউলর গুঁড়া ভাঙ্গানি লাগে। আগে কিলা ভাঙ্গাল যাইতো মেশিন ছাড়া? আগে মেশিন ছাড়া ওই যে গ্রাম অঞ্চলে দেখছি একটা মহিলার ঢেকি আছে না নি? আচ্ছা। ঢেকি দিয়া ফাও দি। ফাও দি ইয়ে করতো। ওয়াও। বাদে গিয়া ওটা আর থাকি খালি চাউল বারাইতো, আর ওটার যে উপরে যে ইয়ে আছে গুঁড়াটা, উপরে দানা ওটা বাকলটা আলাদা হইতো ঢেকি দেওয়া। এখন তো মেশিন, এখন মেশিন ওটা আলাদা আলাদা হইছে। তা আগে মনে হয় আরো ডাবল টাইম লাগছিল। আগেরটা ডাবল টাইম লাগছিল, আগে কষ্ট হইছে বেশি। আর এখন তেমন কষ্ট এখন যেন আমরা যেন হাঁটতাম, যেন আমরা যে চাকুতি হাঁটতাম, ওটা তো কষ্ট আছে। সানি ভাই একটা মুড়া দিরা, ধানর মাঝে, আমরা তো দড়ি দি বানরাম না। না, আমরা দড়ি দি বানতাম, আমরা ধান দি বানবো, ধান দি ইয়ে করিয়া আমরা মুঠিল বানতাম ধান। আচ্ছা। বড়াল, বড়াল, বড়াল। বড়াল। বড়াল, বড়াল। বড়াল। বড়াল দি বানমু, আপনে দেখবা আমি কিলা বান্ধি। আমি পারি না, তারপরে মোটামুটি একটা আইডিয়া আছে। হরকা সানি ভাই, এখানে এটা আপনে একটা স্কিল বাড়াইলো আপনার। জি। এটা যদি একটা শিখানি হয়, জি, অখন আমার ইয়ে আছে, ধান আছে। আচ্ছা। তো ধান যে সময় হাটানি হয়, হাটিয়া আমরা দড়ি দি লাগে না, দড়ি বান্ধানি লাগে না। আমরা নিজে ধান সুতা, এটা আমরা কিতা থাকি সানি ভাই? ধানর বেড়াই, ধানর স্টিক থাকি, ধানর যেন একটা লাম্বা যেটা বেড়াইলর মাঝে কোনো ধান থাকে না, ওটা দিয়ে আমরা বান্ধিলিমু। তো একটা ন্যাচারাল একটা বান্ধ হয়, ন্যাচারাল একটা দড়ি হয়, আর কোনো বাইরে থাকি কিনানি লাগে না। নিজর জমিন থাকি একটা সুতির লাখান শক্ত থাকিয়া, তা বাদে এই বান খানটা নেওয়া যায় যে মিলর খানো। কিন্তু মিল একটু পিছে আমরা পড়ছে আজকে। আর আমরা পরে ইনশাআল্লাহ একটা দেখাইমু কিলা আমরা মারি। এখন বান আনতে ওই যাক দেনে। সানি ভাই একটা বান দিলাউক্কা। আসলে সানি ভাই আমরা সিটি মানুষ, আইছইন মৌলভীবাজার থাকি বাক্কা দূরই, আর এখন ইতা নয়া হিকরা, আলহামদুলিল্লাহ, ইতা সকলতে একটা টাইম আছে হিকবার। আর ইটা ন্যাচারাল হাম, আমরা তো মনে হয় একটা স্কিল যেন পাইতাম পারি, তা আমরা অনেক লাভ, অনেক ফায়দা। শুধু খালি আমরা অফিসে বইয়া নায়। হ্যাঁ? ভেরি গুড, মাশাআল্লাহ। আর আমি অ্যাকচুয়ালি একটা করতাম পারি, রুইতাম পারি, ধান দাইতাম পারি, বইতাম পারি, নো প্রবলেম, অনেকটা কাম আমি পারি। সো এটা ইজি লাগে না আমার, তবে ধানটা একটু বেড়াছেড়া গতিকে, কিতা, বাতাসে বেড়াছেড়া লাগাইছে, ওর লাগি আমি একটু কষ্ট অর, এর বাদেও আর একটু ঘামি গেছি ভাই, খুব গরম তো, বুঝরা তো। বা আসলে বেশি গরম নাই। অত গরম নাই অ্যাকচুয়ালি তো আজকে, এখন তো সিজন হইল কি ঠান্ডা সিজন, আমরা সিলেটি ভাষায় কই টাইয়া সিজন, ও টাইয়া সিজন হয় তো এখন। Tiger season. টাইয়া, টাইয়া, টাইয়া টাইয়া কয়। আচ্ছা। তো উপরে নিবা, নিয়ারলে যেহেতু ও গুড়ি লগে, ও গুড়ি যেহেতু মিল হইব, তখন আপনি গিয়া ও ফুস মারবা, ফুস মারলে আমার মোটামুটি মিল হয় না, এর বাদে মোটামুটি মিল হইছে। আপনি যেটা টান দিছে, তো বাক্কা সুন্দর হইয়া জেনে দিছো। আমি তো এটা সহজ মানছে, ইলা লগে লগে হওয়া যাইতো না। অনেকে যেমন আছে, আরো আছে, অনেকে আত কাটি নিব। ও, হ্যাঁ। এগু মানে একটু কেয়ারফুলি করতে হয়, যেমন আবার আপনি দেখাই, ও আছে না রে, ও ধরলে আত উপরে থাকলো আপনার, ও ধানর ঠিক নিচে ও মারলা। আপনি যদি বিটে যদি টান দিলা, বেশি বেশি টান দিলে সমস্যা হইব। যে কোনো সময় নেড়ায় কাটিলায়, আর নেড়ায় কাটলে তো আত প্রবলেম হয়। ইয়াল্লা, ভাই এখন আত কাটিলিছইন। নেড়ায় কাটিলছে। ভাই, হয়তো হয়তো আত কাটিলিছইন। তা কিছু কিছু টিস্যু আনাউক্কা। না, এটা প্রবলেম নাই। টিস্যু আছে। না। এই না, এটা ইয়া কাটছে, এই খাসিয়ে কাটছে না, একটা ধানেও কাটছে। ধানে অনেক সময় ওই, ধান অনেক সময় ধারেও আছে। তাও আসলে ভাই, কাটছইন না, এইটার নামটা আমরা কিতা বলি? খাসি, খাসি। খাসি। খাসির মাঝে কাটছইন না, ধানর মাঝে কাটছইন। ধানে কাটিলিছে। তো প্রবলেম এটা সামান্য, ধানে মনে হয়তো কুচা মারছে, ধানে কুচা মারায়। ভাই সাহেব ঠারও পাইছইন না। বুঝাও গেছে না। আমরা ও বাইদি উঠতে যাই, ও আলিত উপরে উঠতে যাই। ও দেখো, একটা আলি আছে, একটা পার্টিশন আছে। ও পার্টিশনের মাঝে আমরা দেখতাম পারমু যেনে কোন হার তোমার হার জাগা। আর তারপরে অনেক একটা পিলার আছে, অনেক পিলার একটা গাড়া আছে। এখন আইজকাইল পিলার গাড়ানি লাগে, এখানে একটা মার্কার দেওয়া হইল, যদি আলি যদি ভাঙ্গি যায়, তো দেখা যায় যেন এই জাগা খানটা আছইন যেন একজনের নামও। তো এই জায়গায় পড়ছে আমার বাড়ির পিছে পড়ছে ও জাগা। তারপরে ইটা জমিনটা আস্তে আস্তে মানষে গরুর মালাইলায়, ইটা জাগা ইউসেজ খানটা বদলি যায়। মনে হয় কে যেনে অনেক মানষে আগে ধান হারছইন, জাগা খানতারে খালি কাটছইন আর রইছইন, ভাত খাইছইন। এখন দেখবায় ইটা এখন জাগা আসলে যারা সরফা কান্দাত জাগা, ইটা অনেক দাম অই যায়, দাম অইয়া মাইনষে বাসা মালাইলায়, বাড়ি ঘর মালাইলায়। ভাই, আসলে খুব ভালা লাগের। আগে কোনোদিন তো ধান কাটছি না, বাট আজকে ফার্স্ট টাইম ধান কাটছি। কাটলাই না কেনে? কাটছি, কাটছি ভাই। না, আগে কাটলাই না কেনে? আগে কোনোদিন আসলে এটা কাজ করছি না, খালি দেখছি বা মানে ছোট থাকতে মনো আছে যে সময় মানুষ খেত করতা, আচ্ছা। মই চড়ছি। আচ্ছা। অতটুকু মনো আছে, কিন্তু নিজে আমি এখন আপনারে অনেক কোয়েশ্চেন করাইমু এখন। আচ্ছা, ওকে, করো। ভাই, আচ্ছা। আপনে তো আমরার দেশর মানুষ। জি। তা আপনে যখন ধান কাটছইন না, তা আপনে মনে হয় কোনো গ্রামো কম থাকছো, সিটি থাকছো? না, গ্রামেও থাকছি, বাট এই করা লাগছে না, না? জি না। আচ্ছা, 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 বুঝছো কথা। এখন আমরা সকলেও মনে করি যারা গ্রামো থাকি, সকল সময় আমরা ধান কাটানি লাগে না। আমরা অন্যান্য মানষরে কিছু কাম করিয়া তারারও দেই ধান কাটবা লাগি। জি। কিন্তু আপনে এখন যেন করছো, এখন যেন কররায়, জি। আপনে বুঝাইরায় নি যে অনেক তারে যেন অনেক কষ্টর কাজ ভাই একটা। কারণ আমরা তো আসলে সবটা রেডি পাই আর খাইরাম, বুঝলাম না একটা আসলে কত কষ্ট, কিন্তু এখন বুঝলাম যে ধান লাগানিটা বা ধান কাটা, আবার মাড়া দেওয়া, মানে চাউল বানানি পর্যন্ত অনেক কষ্ট কিন্তু একটা। আমরা যা খাই তা কত কষ্টে আমরার ঘরো যার, খুব সহজে খাইলাই আমরা কিন্তু। শুধু খালি মনে করউক্কা না যেন আমরা লন্ডন থাকিয়া আমরা ধান কাটানি করছিলাম না, দেশো মানুষ, অনেক মানুষ আছইন, তারা ধান কাটছইন না। তো এখন আমরা সকল যেন কররাম, আমরা একটা কষ্ট আমরা বুঝরাম আসলে। আট একটা কাটা অইছইন। তার বাদে আমরা ধান মনে হয় সকল সময় সুন্দর কাটা অর না। বা ইনশাল্লাহ যতক্ষণ আমরা চেষ্টা করি, যতক্ষণ আমরা প্র্যাকটিস করি, অনেক আমরার কামটা ভালা অইবো। আপনার লাগি খালি দেখাইতাম আমরা আছি, আপনার এন্টারটেইনমেন্টর লাগি, আপনারে শিখাইবার লাগি, যেন আমরা কিছু কষ্ট কররাম আপনার ফায়দার লাগি। সো, আমরা যেটা কররাম, আমরা কিছু আপনারে দেখাই, কিছু বুঝাইয়া মাতিয়া আপনারে দেখাইতাম পারি। আসল যারা কররা, প্রতিদিন করে সকাল থাকি উঠিয়া তারা কররা, তারা অনেক কষ্ট পাইরা। আর আপনারে আগে কইলাম যে তারা মাত্র 300 টাকা করি মালাইরা আইজকে। আর আমরা আসলে, আমরা 300 টাকা, ইটা আমরা ঘুম থাকি উঠতাম না 300 টাকা লাগি। মোহাম্মদ আব্দুল চাঁদ কামালি। জি। আচ্ছা, দুল ভাই, তো আমি দুল ভাই ডাকি, আমার গ্রামো আছইন। তো দুল ভাই, আপনে কউক্কা, আপনে আইজকে কিতা করছো? আজকে ধান সকাল থাকি, সকাল 7টা থাকি কাটলাম ধান, 4টার সময় মানে শেষ অই গেছে। আচ্ছা, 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 আপনে আর জিরাইছো নি আইজকে? জি, জিরাইছি, একবার জিরাইছি, জিরাইয়া খাওয়া দাওয়া করছি। আচ্ছা। খাওয়া দাওয়া করিয়া হিবার আইছো। জি। মাশাআল্লাহ। আসলে দুল ভাইর লগে অনেক ফুর্তি অয়, আর সকল সময় আমি দেখরাম না যেন দুল ভাই কিলা কষ্ট করইন, কিন্তু কিছু কষ্ট করনি লাগবো না। কষ্ট করে, কষ্ট না করিয়া বাচ্চা কাচ্চা পালমু কিলা? বাচ্চা কাচ্চা তো কষ্ট করিয়া পালতে অইবো। জি, জি, অবশ্যই। আপনার তো পুরা এক্সপিরিয়েন্স। হ্যাঁ, আমি পুরা এক্সপিরিয়েন্স। তা, চাচা, আপনার নাম? আমার নাম নুরুল ইসলাম। নুরুল ইসলাম। আচ্ছা, আচ্ছা, চাচা, আপনে আইজকে কয়টা থাকি আরম্ভ করছো আইজকে? সকাল 6টা থাকি। 6টা থাকি নি? সকাল 6টা থাকি। আচ্ছা, তো আপনার কতখান মনে হয় বাকি রইছে আপনার আইজকে? আজকে আর অল্প জাগা রইছে, আমরা উঠি যাব এই 2.5 একর। আচ্ছা, আর কয়দিন ধরি আপনে আরম্ভ করছিলা? আমরা আগস্ট মাস থাকি, প্রথম আগস্ট মাসর ধান কাটা শুরু থাকি। আচ্ছা, তো কয়দিন অইছে এখন মনে করউক্কা? অই গেছে 8-9 দিন। 8-9 দিন। তো বুঝিলাউক্কা, আগস্ট মাসর মাঝে যে সময় ধান কাটা আরম্ভ অয়, ই সময় প্রতি বছর একটা টাইম টেবল আছে। আচ্ছা, আমরা জানি, পৃথিবীর মাঝে অনেক গরম অয়, ঠান্ডা অয়, কিন্তু দেশর মাঝে অউ আগস্ট মাসে আমরার ধান কাটা শুরু অই যায়। বেশ সময় না, সকল বছর মনে হয় মোটামুটি জি, অউ টাইম মতো মাঝে অয়। টাইম মতো কাটা শুরু হয়। 1000 জিনিসর টাইম খানতে মেয়াদ যায়গি। আগস্ট মাসে বদলো আমরা কতটা হলাই, বিরুন হলাই, চিনির গুঁড়া হলাই, ওই যে ময়নাইল হলাই, বালাম হলাই, কত জাতর ধান আমরা হলাই। কত জাতর ফসল ইটা হলাই আমরা। খালি জিরা হলাই, ইটা যে কত বালা, বালা খাইতে। তো নুরুল ভাই, আপনে যেন করছো যেন আইজকে, আপনার খানতা যেন আর কিছু করবা নি ধান কাটা বাদে? ও তো আরো কাজ করমু, এই ধান কাটা বাদে কত কাজ করমু। কাজ না করলে তো আর বাংলাদেশো চলার কোনো পদ্ধতি আছে নি, খাওয়ার পদ্ধতি আছে নি, তো চলা লাগবো, খাওয়া লাগবো। জি, সে মনে করিলাও যে ধানর বাদে আরেকটা জিনিস আছে, তুমি কিছু গৃহস্থী করবায়। গৃহস্থী করমু, বুরো খেত করমু, এরপরে আবার বুরো খেত থাকি উঠি আরো কাম করমু, যে অন্য অন্য কাজ করমু। আচ্ছা, আর যেনে আপনে যেন অত কষ্ট যেন কররায় যেন আইজকে, তা আপনার বেতন মনে হয়, মনে করিলাম আমিও দিরাম না কিতা? বেতন তো আপনেও দিরা বা। আচ্ছা, আমি তো জানি না, কিন্তু পাইরা। আচ্ছা, এইটা তো মনে হয় আমার জাগা মনে হয় না কিতা? জি, আপনার জাগা, আচ্ছা। আপনার। ও, এখন চিনা আছে, খুঁটি দেওয়া অইছে। আচ্ছা, যাই হোক, ইটা আমার আম্মা মারিয়া দিছলা, হে ভুলতা না করি। আচ্ছা, আর এখন আপনার বেতন আম্মা কত দিরা আপনারে? বেতন দিরা বা মনে করি রোজ আপনার 300 টাকা। মাত্র 300 টাকা? জি। তো বুঝলাউক্কা, এই বেতন, জমির কাটা বেতন, আমরার যেনে 300 টেকা যেনে আমার ফ্যামিলি যেনে দিরা বাইরে, অউ 300 টেকা মনো করউক্কা একটা স্ট্যান্ডার্ড দিনর আমরার দেশর একটা মাফ। যেনে তুমি রিক্সা চালাও না ধান কাটো, তুমার মোটামুটি তুমার 300 টেকা করি দিনো তুমার বেতন দেওয়া লাগে, না কিতা? জি, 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 300 টেকা দেওয়া লাগে। ইটা বাংলাদেশে 300 টেকা দেওয়া লাগে।